สบายดีทุกคนเนาะ สิมาเว้าประเด็นเรื่องที่ข้อยลงข้อความไปเมื่อก่อนนอนเมื่อวานนี้เนาะ ประมาณ 4 ทุ่ม การมีรายได้หลาย หรือว่าทางระบบมองว่าช่องเฮาอะเติบโตเร็ว เติบโตเร็ว มีการเข้าถึง มีส่วนร่วม อ้าว กะเฮ็ดได้ซะ คลิปมันปัง ผู้ติดตามมันกะมาจากคลิป ลงคลิปไป เขาเจ้าก็มักเบิ่งแบบนี้ ข้อยก็เฮ็ด คันเฮ็ดแล้วบ่ได้เงิน เจ้าบ่อยากจ่ายเงินให้ อ้าว เขาสิเฮ็ดเฟซบุ๊กเฮ็ดหยังล่ะพ่อใหญ่ บางคนรายได้หลักๆ ของเขาก็คือเฟซบุ๊ก เพราะว่าเขาเฮ็ดเติมนุ่งเติมเน็ตเขาอยู่แล้ว เขาอยากมีรายได้เพิ่มเข้ามาอีกช่องทางหนึ่ง เขาก็เฮ็ด เฮ็ดก็บ่ได้ผิดกฎ เพราะว่าอย่าหะ กฎหลักๆ ห้ามดูดคลิปคนอื่นมาลงช่องตัวเอง ก็บ่ได้ดูด มีแต่ต้นฉบับ มีแต่หน้าตัวเองทั้งนั้น ก็ผิด ผู้ติดตามมาไวก็ผิด ช่องข้อยผู้ติดตามเนาะ ข้อยเฮ็ดจริงๆ เลยประมาณ 3 เดือนผู้ติดตามเกือบ 60,000 เนาะ ก็คือว่าเติบโตเร็วอยู่นะทุกคน เพราะคลิปข้อยแตก ผู้ติดตามข้อยก็ตามมาจากคลิป เพิ่นม่วนๆ กันจั่งซั้นจั่งซี้อะนะ บัดนี้รายได้ข้อย ข้อยก็บ่ได้ได้หลายทุกคน ได้คือข้อยเว้าจากคลิปนั่นน่ะ ต่อจากคลิปก็หวังว่าข้อยก็อยากได้คือกัน เฮ็ดเฟซบุ๊กก็อยากได้เงินเนาะทุกคน